원자는 마치 태양계와 같은 구조로 여러 개의 양성자와 중성자가 모여있는 원자 핵 주변을 전자가 도는 모양새입니다. 자석의 같은 극은 서로 밀쳐내는 것이 자연의 법칙인데, 같은 전기를 띤 양성자들이 모여있는 원자 핵은 서로 밀어내지 않고 무언가 신기한 힘에 의해 굳게 결합되어 있습니다. 이것을 우주의 근본적인 신비라고 부릅니다. 이 에너지를 핵 에너지라고 부르는데, 일반 과학자들은 그 근원과 그 힘의 이유를 모릅니다. 그 이유는 이 모든 것을 만드시고 지탱하시는 하나님께서 세상을 보존하고 계시는 것입니다. 베드로는 베드로후서 3장에서 주의 날에 모든 것이 해체된다고 하였습니다. 바로 이 원자 핵들의 신비한 결합이 모두 흩어진다는 뜻으로 볼 수 있습니다. 그 후에는 새하늘과 새 땅이 열립니다.